บ่ตู้เคยเป็นทหารบ่ โดย เออ จังพอแล้วจ้ะ เนาะ นี่ได้อยู่อันชิโน่นี่ก็ 3 ปี ประจำการอยู่ชิโน่นี่นะ โดย โอ้ อยู่บ่อนค่าย 711 อยู่ค่าย 711 ทางขึ้นแก่งกอง โอ้ กองนั้นมันบ่มีแบบนี้ แต่เก่ามีแต่ดงมีแต่ป่าหญ้า โดย แม่น แม่น แต่เดี๋ยวนี้หั่นดอนที่ประชานั่นบ่อนเขาเผาผีนั่นมีแต่เฮือนกอง 2 ล้านด้วย แปลนเบิดเลย แปลนมาแล้ว โอ้ มีชิโน่นะ ทางขึ้นเขาพันคืนนั่นแหละครับ ว่าโอ้ย ว่าบ่ต้องเฮ็ดเฮือนใหม่ เฮาสิอยู่เฮือนเก่าก็ได้ ตอนหน้าคันลูกมี จะโดยเยอะ กินข้าวบ่ ได้หยังกิน ห่วย อยากอยู่ได้นี่ เจ้า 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 สบายดี สบายดี สบายดีเบิดทุกคน ข้าวตุ้น โดย ได้หยังกินน่ะ กระดูกหมู อ้าว กินข้าวลูกเอ้ย โดย โดย เชิญแซ่บ เชิญแซ่บตู้เอ้ย น้าบ่าวกินอยู่บ่ โอ้ย น้าบ่าวกินกาแฟมาเมื่อกี้นี่ น้าบ่าวกินกาแฟมาเมื่อกี้นี่นะ กิน เอาแซ่บๆ เออ มาแม่ กินแม่ กินแล้ว เรียบร้อยแล้ว เอ้ย เนาะ กินชิม ชิมมือก็แม่ เคยกินข้าวเช้า เขาเคยกินระวัง 1 โมง 2 โมง โอ้ย คือกัน คือกันกับมัน คือกันกับข่อยนี่แหละจ้ะ ปั้นช่องขาบไปหนึ่งแล้วเลย จบเลย ครับ บ่อยากกิน บ่เคยกินข้าว เออ โดยล่ะ กิน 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 เอาแซ่บๆ เป็นอะไรหนุ่มหล่อเฮามื้อนี้ สิได้เมือนำลุงเฮิมอยู่บ่ ฮะ เมือบ่ ป๊าดโธ่ เอาคักๆเลยเด้อ เอา เออ เอาคักแล้ว เบิ่งได้ ติดผู้สาวบ้านโคก ติดผู้สาวเซโนนี่พอแฮงแล้วเจ้า ลืมพ่อลืมแม่ได้เด้อหาทางนี้ มาเยี่ยมยามได้เด้อเนาะ เมือบ่เฮ้ยทางนี้ ติดตัว เมืออยู่บ่เฮ้ยตัว บ่เมือเนาะ เออ อันนี้มันไปแล้วในเฮือนนี่ บ่มีไผตักน้ำตามเขาอีก โอ้ย โอ้ย เนาะ แซ่บแฮงบ่ตุ เออ โอ้ย ไปลึกไปเลยนะ แกงกระดูกหมู เอาเรื่องก่อน มี เอา เอา อ๋อ ไป เออ เอากิน กิน กินรส กินรส กินแซ่บๆ กินตู้กิน เฮาแต่เช้าหลาย เฮาก็บ่อยากปานใด โอ้ย มาจูนเจ้าคือเบิ่งเขากิน เจ้าบ่กินบ่ เอากิน เนาะ กินนั่นแหละเฮ้ย สดกาแฟมื้อกี้นี่ กินแล้วก็ย่างมานี่ ฮ้อน ทั้งเขาก็ฮ้อน ฮะ ทานก็ฮ้อน นั่นแหละ มันจังแซ่บ กินพวมฮ้อน ฮ้อนพวมเมาเพิ่นว่า เดี๋ยวกระจัง มาถึกจังหวะพอดีพี่น้องเอ้ย กำลังสิกินข้าว จ้า มันจะถ่ายอ่ะ มันจะ จังเวลาไปกินข้าวกินน้ำ นะ มันจะอิ่มไว ๆ บ่ แบบเดียวกับลูกละบ่าวหั่นแหละ กินข้าวได้อยู่สามคำ กินน้ำตาม กินปีกหน่อยหนึ่งได้สามสี่คำ กินน้ำตาม บ่แต่งตัวงามพิเศษเนาะมื้อนี้เนาะ โอ้โธ่ บ่ธรรมดาเด้นี่ เตรียมตัวเตรียมสิเมือนำมันละบ่าวบ่จักอันนี้ บ่ ยันว่าสิเมือนำละบ่าว เนี่ยเมือนำมันน้องสุกี้ นอนโกะก้มย่านชน ถึงเบิ่งเอาเหรอ ปลาหอย ปลาหอย อ๋อ ปลาหอยเลย เขาจะไปจูเต เอ้ย จู เขาคือจูเตวันที่ 15 ใช้อิ่มแล้วตุ๊ ไปกินนับค่ำก็ได้เด้นี่ ฮอดอยู่บ่ 10 ค่ำเมื่อกี้นี่ โอ้ จะเป็นคอยกินอีก จะเป็นเทื่อกินอีก เออ กินก็บ่หลายลูก กินบ่อยๆ เอา กินน้อยเดียว อิ่มแล้ว แต่อันป้าจะมันทนไม่ไหวแล้ว เลือด ครับ เลือดแบบมันทนไปอ่ะ ทนไม่ไหวแล้ว เลือดแบบ เลือดแบบ ตั้งแต่ คนบ่เคยไปไสมาไส คึดย้านทางใดก็เลย เรียกว่าคือพ่อตู้นี่มันเคยไปแหละ 10 ปลายปี ไปอยู่ที่เขาบ้านเขาเมืองเขา ก็บ่ย้าน พ่อตู้เคยเป็นทหารบ่ โดย เออ จังพอหั้นแหละซะ เนาะ นี่ได้อยู่อันชิโน่นี่ก็ 3 ปี ประจำการอยู่ชิโน่นี่นะ โดย โอ้ บ่อนค่าย 711 อยู่ค่าย 711 ทางขึ้นแก่งกอง โอ้ กองนั้นมันบ่มีแบบนี้ แต่เก่ามีแต่ดงมีแต่ป่าหญ้า โดย แม่น แม่น แต่เดี๋ยวนี้หั่นดอนที่ประชานั่น บ่อนเขาเผาผีนั่น มีแต่เฮือนกอง 2 ล้านว่าซั่น แปลนเบิดเลย แปลนมาแล้ว มีชิโน่นะ ทางขึ้น 2 ล้าน ทางสาม ว่าอยู่ โอ้ย บ่ตู้ คือจังว่า อันนี้บ่แม่นว่าเว้าเด้อพี่น้องเอ้ย ตามที่บ่าวตูนพบเจอมา แล้วแบบว่า คือทางพ่อตู้นี่แบบพูดคุยฉะฉางดีนะ เว้ากันแบบมีหลักการเลยหั้นน่ะ ก็เลยว่า แม่นแล้วหรือว่า ก็คิดอยู่นะ ก็จังว่า บางเทื่อเฮาพ้อ บางคนยามเฮาถามนี่ก็แบบเพื่อเพิ่นเว้าแบบบ่ค่อยฮู้เรื่องพอปานใดจังซี่นะ โอ้ จงพอแหละจ้ะเนาะ โดย อ๋อ ประจำการอยู่ที่นู่นนั่น 3 ปี 3 ปี แล้วก็อยู่พะลานอีก 2 ปี นะ อยู่พะลานนี่ก็อยู่ประจำอยู่บ้านเขา บ้านบึงทะเลนะ เออ อันเข้าไปในเพิ่นว่าตุ โดย โดย ตรงข้ามกับปั๊มน้ำมัน พังเดียวกับปั๊มน้ำมันหั่นล่ะวะ นั่นแหละ ค่ายพวกพ่อแล้วอยู่นั่น เอา อยู่นี่ 2 ปี โดย อยู่นี่ 2 ปี อยู่ชิโน่ 3 ปี แล้วก็อยู่หนองบัวลาว 2 ปี เบอร์ไหนทุก เออ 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 เบอร์ก็ประทาย โอ้ย หลายบ่อนอยู่ หลายหม่องอยู่ เรื่องอะไรคือหมด แล้วก็อยู่แก่งพาม มีแก่งพามอยู่คนผู้ไทย แก่งพามนี่คนผู้ไทยบ่ โดย เออ ผู้ไทยในแก่งพาม บัดนี้หนองบัวลาวเนี่ยคนลาวชด หนองบัวลาวนี่ โดย มีแต่คนลาวเฮา คนลาว อ๋อ คนลาวชด เออ เออ รวมหมดแล้วน่ะ บรรจุอันนี้นี่เป็นทหารนี่จักปีตุ 15 ปี 15 ปี โดย อ๋อ อยู่บ่อนอันนั้น ปั๊มน้ำมันนี่ จามทีนี่ก็พออยู่ปีปลาย ประจำการอยู่นั่น โดย แต่ก่อนน่ะมีแต่เวียดหมดไปส่งของ ยังก็เวียด คนลาวหั้นแน่ เวียดแน่ แต่มัน ลูกปืนนี่ โอ้ เออ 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 เพื่อน โดย ทุกปีแหละ หลายแนวแล้ว เขามาส่งอยู่สร้างจามทีนี่ กองนั้นเขาอยู่ใกล้ติดกับสุเปื่อย เออ อยู่นี่หันออกเขาตั้งอยู่ทาง โอ้ย หลายบ่อนละ เนาะ ไปแล้วเห็นหลายเมืองหลายบ้านหลายเมืองเท่านั้นแหละ หลายบ้าน จ้ะนี่ เป็นช่วงนั้นนั่นไล่กับแม่ตู้หรอบ่ ไล่เมียแหละ ยังเป็นวัยรุ่นอยู่เนาะ อายุส่ำลูกคนนี้ ส่ำลูกชายนี่ โดย แม่นละ ส่ำนี้ละเฮาไป โอ้ ส่ำนี้ละ ยัง โดย โดย บ่ทันเอาเมียครับ ยังเงินโสดอยู่ว่าซั่นซะ ยังโสด โอ้ย ไปม่วน บ่คือทหารที่นี่ รอท่าจะเอาเงินเดือนลูกเอ้ย โดย ทหารแต่ก่อนนี่หักบ่แม่นหักเว้าดอก แต่ว่าย้อนหยัง ย้อนเฮาปกปักรักษาประเทศเฮาเอง โดย มีแต่รอท่าตาย เออ ตอนนั้นเลย สมัยตะกี้เนาะ โดย เฒ่า ว่าครูพ่อนี่สองคนละตาย ตายยิงกันอยู่ รบกันอยู่ไสน่ะ อยู่กระจง ติดกับบ้านนั้น ตะปองเช ตะปองโคก โอ้ ตายสองคน ปาดโต ไปยิงกันอยู่นะหั่น สมัยพ่อตู้จะว่าทันจะไปจักสงครามนี่บ่ โอ้ย มันเหลือแต่ทันเอา เออ มันเหลือแต่ทันแล้ว ได้รบได้หยังกันนะ จนจะเฒ่าเดี๋ยวนี้ จนเฒ่าแล้ว เออ บัดมาฮอดเฮือนแล้วเอาลูกเอาเมียแล้วก็สร้างลูกสร้างหลานอีก โอ้ เห็นบ่ คู่ซุมื้อนี่ เห็นบ่ เป็นดินเป็นดอน แต่ก่อนเฮามาอยู่นี่แต่ 83 จักปีแล้ว มันจะเข้าฮอด 40 ปลายปีแล้ว โดย อยู่บ้านนี่ได้ลูกเอ้ย แต่ว่าอยู่บ่อนใดก็เป็นไฮ่ของพ่อ อยู่บ่อนใดก็เป็นสวนของพ่อ ปัจจุบันเนี่ยมันเป็นละคมราคากับของพ่อ ของหมู่ ของหมู่ลูกเอ้ย ร้างไผสร้างมัน เพิ่นบ่ค่อยแนะนำ คือก๊กมีแล้วก็บ่อยู่ ลาวก็ เดี๋ยวนี้อันพ่อตู้นี่เฮ็ดบ่ได้แล้ว มีแต่สองแม่ลูกเขา เฮ็ดสวนเฮ็ดหยัง ปลูกหมอกปลูกมันก็มีแต่สองแม่ลูกเขา พ่อตู้นี่มันสิย่างบ่ได้ มันเป็นพะดงแล้วก็มัน เนาะ นับมื้อเนาะตู้เนาะ โอ้ย แม่น ผู้เฒ่าบ่ติแล้ว ยอม อ๋อ พี่แหละนี่ลูกสาวลูกชายนี่แหละ โอ้ย ลูกชายนี่ก็ยัง คันว่าเอาเมียใครแน่ อันนี้ก็ยังบ่ได้เอาเมียซ้ำ โอ้ย อย่าฟ้าวเอา ให้อันใหญ่กว่านี้ก่อนเนาะ จุกี้เนาะ อายุ 30 20 ปี เออ ให้ใหญ่ๆ กว่านี้ก่อน ก็ 18 ปี ใหญ่แต่โตพัดอายุยังน้อยอยู่ บ่ซื่อลูกอะ คือลูกเอาแล้วเขาถามว่าเอาเมียซำนี้ เพราะว่าเฮายังอยากม่วน แม่น แล้วปะเมียเด้ แม่น ยังดิ้นบ่สุดว่าซั่นซะ เพราะฉะนั้นแล้วดิ้นให้มันม่วนก่อน กะว่า เออ อิ่มพอละ โอ้ จั่งค่อยมีสร้างครอบสร้างครัวจั่งซี้นะ ปะลูกปะเมียบัดนี้ โดย ใช้ไล่หยังแน่ เตรียมหยังแน่ อันจะเมือบ้านเมือช่องนะ เมือนำจุ่มละบ่าวนะ เตรียมแล้วบ่ เสื้อผ้าหน้าแพรนะ เตรียมแล้วเนาะ เจ้าลูกเอ้ย เออ เบิ่งแยงมา ได้ บ่เป็นหยัง เมืออยู่บ้านนั่นสำบายสำบาย อายเป็นน้องแล้ว โดย เมือรอด มือปืนประจำตัวลุงเฮิมอยู่ ได้อยู่ดอก บ่ยากหรอกเนาะ ก็แต่ว่า ช้างมีแต่คนลาวเฮา มันบ่ต้อง บ่เคยไป บ่ต้องย้านหรอก เมือบ้าน บ้านละบ่าวนะ สบายสบาย ม่วนโลด ย้านแต่บ่มีแฮงนั่นล่ะ ไปพ้อ ติดผู้สาวอยู่พุ้นแล้วก็ เออ ดีใจแล้ว โอ้ย พอแฮงได้ย้านสิลืมบ้านพุ้นแหละ บ่ได้เด้อเนาะตู้เนาะ แค่ดูเพิ่น บ่ติแหละ ของแนว แล้วแต่เพิ่นเอง โดย อยู่ใสก็เฮาสร้าง เฮาก็ต้องได้ลูก แม่น แม่น เฮายอมทุกข์เฮาก็ต้องได้ ช่วงบ่ายๆ เด้อ ช่วงบ่ายๆ ประมาณจัก เออ ช่วงบ่ายแหละ 2-3 โมงพุ้นแหละ ทางซุมมันละบ่าวสิเมือ เพราะว่าช่วงเที่ยงนี่มันฮ้อน แม่น ช่วงเที่ยงนี่ เออ อากาศมันฮ้อนเลย เฮาเดินทางไกลแล้วมันย้านรถนี่แหละ มันน็อกตัว อาจจะเป็นคอยถึงเมื่อ เออ ให้แดด อันนอนๆ ลงแน่จักหน่อย ชอดเมือนำลุงเฮิมบ่ หรือว่าเอารถเมือเอง เจ้าเอารถเมือเองบ่ ชอดนำเพิ่นก็ดี ชอดนำเพิ่น รถนี่มันไปไกลบ่ได้ ยังบ่ทันได้ใช้น้ำมัน น้ำมัน ยังมัน อ๋อ ชอดเมือนำกันนั่นแหละ จั่งสำบายเนาะ ชอดนำกันสบายลื่น แม่น เฮ็ดเด้อ สิไปเจ้าเฮ้ย โอ้ย เต็มๆ บาดนี่ เจ๊มันนึงอย่า เออ เนาะ อาจารย์บอก เลิกไหมอะ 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 ทางชุกขียังบ่เคยเมือเทื่อนี่เนาะ เจนูนี่ บ่ ยังอยู่ โอ้ นี่คือมันใหญ่มา อายุมันระหว่าง 15 ปี โดย มันเข้าโรงเรียนอยู่บ้านดงนี่ เออ แต่ก่อนเข้าโรงเรียนอยู่สกีพีนนี่ เออ เออ หลังจากออกมาแต่สกีพีนก็เข้าโรงเรียนอยู่บ้านดง แล้วก็จบ ม.1 นะ ก็มีใบประกอบประกาศคะแนนแล้วเพิ่นออกบัดนี้ เพิ่นออกก็ไปเข้าโรงงานอีก รับจ้างเขา โดย เข้างานให้จีนนั่น ไปใช้มาใช้ เฮ็ดโรงกงโรงงานก็ไคอยู่ เพราะว่ามันเรียนจบก็จั่งจบ ม.1 น่ะเด้ มีใบมีหยังคักแน่ก็โอเคนะ มีใบประกาศแล้ว แต่ว่าเฮานี่จุดประสงค์ของพ่อตู้นี่อยากให้มันเรียน บ่หลายก็ได้ให้ ม.3 ม.4 ไปแล้ว ฟังเด้อ น้องเดียงเด้อ นี่ พ่อตู้ส่งเสริมให้เฮียน ช่วงมีเวลานี่เฮียน เออ เฮียนแล้ว คันเฒ่าเฮาบ่ ตั้งใจเฮียน เพื่อหยัง เพื่ออนาคตตัวหั่นแหละ เฮาบ่ฮู้ เออ เพื่ออนาคตเจ้าหั่นแหละ บัดใหญ่มาบัดโย่ คำว่าบ่ได้แท้ก็พอ คือทางพ่อตู้เว้าแล้วเนาะตู้เนาะ อ่านพอได้อ่านได้เขียนออกเนาะ โดย โดย ไปใสมาใสมันจั่งสะดวกสำบาย โดย โดย แม่น อย่าบ่เป็นนี่ก็โย นี่แหละยกตัวอย่าง นี่ เจ้าจบ ป.ใด บ่ได้เข้าโรงเรียน จบ ป.0 โอ้ย เออ หากแต่ว่าความจำแม่นเท่าใดเนาะ จำเก่งเนาะ โอ้ พอได้อยู่ หากแต่ว่าไปนี่อ่านหนังสือนี่อ่านบ่ออก แนวนี้แหละ เป็น เขียน ฮะ ไอ้เขียนเราเป็น จะเขียนอะไรอยู่บ่ เป็น เอาได้ เราเขียนแล้ว เออ อาศัยด้วยผู้คิดสมองนั่นแหละ ไล่เอา เพิ่นก็จื่อเอานะ เขียนแบบตัวนกน่ะ ใช่บ่ ได้เขียนเป็นนี่บ่ เอาพิสูจน์เบิ่งดูนี่ มันบ่ได้เฮียนจักนี่นะ เพราะมันเป็น นี่ เพราะอายุมัน 6-7 ปีแล้วเขามีโรงเรียน อันนี้นะ ว่าอันนี้เนี่ยมันปึ้มตัวใหม่บ่อันนี้ แม่ ปึ้ม ป.ได้อันนี้ ป.5 ปึ้ม ป.5 ป.5 ติ สมัยลาวาวเฮียนบ่ได้มีเลยพวกนี้นะ นี่หากก็ออกใหม่ อันนี้มันออกใหม่นี่เนาะ ของน้องเจดี กวางมี ลองอ่านทดสอบให้เบิ่งดูเฮ้ย จักบาทไป มาจริง เออ นี่ ครูนี่ ลองดู เอาอ่าน อ่าน เออ ลองมึงดู สระอะ สระอา มึงดู สระอะบ่ สระอะบ่ เออ ไปเถอะมึง เออ เอาแม่ พวมหลานสอนนะ สระอะบ่ พวมหลานสอนนะแม่ ปะ สระเอทอ เอาแม่ เพิ่นเลย มองเพิ่นเป็นคนอายุ 10 ปีครับ บ่มีเขาบ่ได้โกรธ เออ เพิ่นว่า โอ้ย ผู้ชื่อนี่ ผู้นางเลี้ยงเนี่ย โอ้ มันฮู้อยู่หรอก สำบายเนาะ ดีแล้ว ตั้งใจเฮียนหลาย เป็นนางเลี้ยงเนี่ย ไปทางใดก็มันบ่ย้าน โอ้โหเลยเด้ แม่น มันก็สะดวกสำบาย อ่านได้แต่หนึ่ง นะ อ่านได้แต่หนึ่ง อ่านได้แต่น้อยหนึ่ง โอ้ย ซำนี้ก็ได้แหละ เพิ่นปราบไป 10,000 ไอ้คนของเขา ซำนี้ก็โอเคแหละ เพื่อปีหน้าสิบ่ได้บ่ ปีหน้าฮอด ม. ได้หมดตัวนี้นะ แน่ ภาษาไทยก็ได้อยู่ มันจะดีเลย บ่เป็นเขียน บ่ มันจะดี อ่านได้แต่บ่เป็น เขียน ใจดีอะ ใจดี ใช้ใจดีไปทางใดล่ะ อยู่เพื่อน ม่วนไปพุ่นบ่ ไปนำพุ่นปะจ๊ะ เฮือนนั่นน้องแต่งจริงปะจ๊ะเนาะ แต่ว่านี่น่ะไหม้เบิดพี่น้องเอ้ย เพราะว่าช่วงบ่าวตูนเฮียนน่ะบ่ได้มีหยัง บ่ได้เห็นเลยอันนี้นะ ฮูปฮีปอิหยังต่างๆ หรือว่าตัวหนังสือที่เพิ่นนั่นขึ้นมานี่แบบไหม้เบิดหั้นนะ สมัยบ่าวตูนเฮียนกี้นั่น บ่ได้เป็นแนวนี้ บ่อยู่ บ่อยู่ อันใด ฮะ คือพี่ว่า เอ้ยเนาะ ไปเฝ้าโรงงานบ่บัด แม่น ยามเช้าๆ ยามเช้าๆ สิไผเฝ้า แบบมาเฮือนมาหยังสิ พ่อ พ่อเจ้าบ่ แม่น ผู้หนึ่งกินข้าวแล้วผู้หนึ่งมาแล้วผู้หนึ่งเมือ เออ ต้องเฝ้าตลอดเนาะ เมื่อคืนนี้เจ้าไปนอนพุ่นบ่ แม่น นอนพุ่นคู่มื้อบ่ล่ะ แม่น ตั้งแต่น้อยใหญ่นอนอยู่พุ่นตลอด เออ เอาอยู่เฮือนนี่เด้ซะ อยู่เฮือนนี่บ่ มัน เจ้าบ่ได้นอนบ่ซะ นอน ไปนอนอยู่พุ้น นอนอยู่โรงงานหมด นอนอยู่โรงงานเบิดเลย โดย ไอ้ ของมีก็ไปบ่ เจ้า บ่ได้ไป บางทีเขาไปเล่นเราไป เอา เปลี่ยนกันนะเนาะ เมื่อวานนี้เรานอนอยู่โรงงาน เออ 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 ไอ้น้ำอ้วน ไอ้ก็มานั่ง มีหมากม่วงขายบ่เฮ้ย บ่มี ไอ้พวกแลนี่เนาะ ไอ้ก็แก้ว ตุ้งเครือ ตุ้งเครือ มันจะได้ 10,000 ซื้อยาสูบ มาจ้างเขาเอาเพื่อนมาชนะจ้างเอาเพื่อน มื้อนี้รถก็บ่มาพี่น้อง เจ้ารถหยุดสงกรานต์ปะจ๊ะ รถหยัง รถพอร์ตน่ะมาบ่มื้อนี้ เขาปลาช่อน ยังบ่เห็นมาอยู่ติ เขามาแต่เช้าเลย รถพอร์ตน่ะได้ยันรถนั่นน่ะ ไอ้อะไรงัวเราเงียบคือกระต่าย ยังบ่เห็น ยันหยุดสงกรานต์ปะจักเราก็ เอ้ย ตุ้งเครือแก้ว คิดว่าหั่นนะ ก็สิว่านี่ มันวานหม้อมาแล้วเนาะ หม้อสงกรานต์เลย สงกรานต์เขาก็เลยพัก ฮะ สงกรานต์พัก เออ พักดิน พักกินนี่แหละ เห็นว่าก็ได้เนาะ บอกอะไรแล้วว่าบ่เมือมึง จังว่านี่แหละ คำเพิ่นสิบ่เปลี่ยนใจ รอบบ้านเราอยู่ไส ฮะ บ้านเหรอ อยู่ตรงเห็นบ่ บ้านเราดีเห็นบ่ บ้านเรา เราว่าอยู่นำเมียล่ะ คำอยู่นำเมียอยู่อันนี้ อยู่แม่นอยู่เขตแถวลุงเห็น บ้านลงหมากยาง บ่ นู่น ขอบใจหลายๆ ฮะ แม้แต่ว่าบ้านเกิดเราแท้ๆ นั่นอยู่บ้านเดียวกันกับละบ่าวนี่แหละ หมู่เดียวกัน เฮียนพร้อมกัน ตลาดจ้างทำไมจะเศร้าเนี่ยนะ มีหยังตู้น่ะ ใช่แล้วที่ว่าดี โอ้ โอ้ เขาแล้วนะ ของเขานะ ก็ตาทัวร์ละ เจ้าทำไมบ่มีเวลาไปซื้อมัน ดอกไม้นี่บ่ จ้าง ซื้อใหม่ซะเนาะ เอาใหม่ซะ เฮ็ดแล้วเรียบร้อยบ่บัดนี้ เตรียมขึ้นห้างบ่บัดนี้ บ่ มันจะอยู่เฮือนเก่า ฮะ ให้อยู่เฮือนเก่า เอาพันคืนนั่นแหละครับ ว่า โอ้ย ว่าบ่ต้องเฮ็ดเฮือนใหม่ เฮาสิอยู่เฮือนเก่าก็ได้ ตอนหน้าคันลูกมีเงินมีคำซื้อใหม่ของเขาเฮ็ดนะ พ่อเขาเฮ็ดนี่เอา เออ อย่าให้มันอยู่นั่นแหละ เมื่อคืนนี่พ่อตู้ฝัน อยู่คืนวานนี้ คืนวานนี่ โดย ฝันว่าพี่นี่เพิ่นอยากอยู่เฮือนเก่า เออ ไปเฮือนเก่าก็แล้วลูกเอ้ย ว่าสิบ่ต้องเฮ็ดใหม่ ตัวใหม่นี่เฮ็ดให้เพิ่นบ่อยู่บ่ บ่อยู่ เพิ่นว่าอยู่เฮือนเก่าแล้ว เออ เวลาบ่ได้ ถ้าว่าลูกมีเงินมีคำไปซื้อเฮือนใหม่ ที่เขาขาย ตั้งให้เพิ่น เออ บ่ได้แล้วนะ อันเฮ็ดใหม่ตัวนี้นั่นบ่เอา โอ้ เอายาแล้ว ไอ้ บ่ถูกใจนะอันนี้ จักจังหวะ บ่ถูกใจนะอันนี้เนาะ เออ ป๊าดโธ่ อยู่นั่นละ ยังสิไปซื้อครอบเพิ่นไกลผู้หนึ่งครอบมัน โดย เข้าความฝัน โดย นั่นได้พี่น้องเอ้ย นะ เสียประตูเฮ็ด อันมื้อนั่นแหละ อยู่ในโฮมน่ะ นี่ เออ โอ้ หายไปดูกัน แล้วเพราะว่าบ่อยากอยู่เฮือนนั่นที่ประตูเฮ็ดให้ว่าซั่น ปั่นจะไหม้ได้ปั่น ว่าแล้วบ่ายเลยปั่น เช็ค เช็คโลคือใจเขา กรอบหมูนี่หมูกรอบ อะไรก็ หมูกรอบ ว่าจักโลเชื่อนี่พระเจ้าว่า เออ เป็นแต่ฮอดเนาะ หมูกรอบ สมว่า หมูกรอบ ผู้ว่าโอดีอบผิวนั่นน่ะ ฮักกะไซ ฮักกะไซนี่ เออ บ่ คำหน้าหนาวนี่คืออยู่ได้ว่ะ เออ ผิว ไม่เสียผิว เออ แต่พ่อจังว่าหล่อเนาะเฮ้ย แต่พ่อจังว่าขาว มันเบิด เนี่ยจะบอก เออ มันจะไปใส่หมด กี่อ่ะ กี่เนี่ย เอาได้ มันให้มุงมันหมด เชื่อตัวนี้แหละ บอล เอาเสื้อตัวใส่ไปนั่นก็พอแล้ว ตัวเดียวนะ เสื้อแขนยาว บ่ เออ เสื้อฉัน เออ อยากเอาเหลือถึงจะได้ บ่ได้ล้างหน้าเลยแต่สามสิบปี บ่ ไอ้ เป็นมาแล้วว่าพี่เลย กินข้าวแล้ว กินข้าวเลย แน่นิดเนาะ ว่าเลยบ่ได้อาบน้ำจำนอนเออแล้ว นอนตะเวนอยู่อ่ะ เออ เอาพี่น้องเอ้ยเนาะ ก็คือทางน้องเพิ่นนี่สิเมือนำลุงเพิ่มว่าซั่น จะเมือดินบุญใหญ่บุญบั้งไฟ อยู่บ้านโคกใหญ่ บ้านบ่าวตูนเองนี่แหละพี่น้องเนาะ พอดีน้องเพิ่นสิเมือ พี่อ้ำนอนคืนนี้เว้ย ฮะ พี่อ้ำ พี่อ้ำอยู่ไสอ้ำ โรงงาน โรงงาน สามเทื่อนี่แหละ สามเทื่อนี่ ว่าเด้อเคย มาตายเดียวเลย เกิดโรคเดียวเลย เพราะใจดีแม่เป็ดเต็มแบะแนว คือว่าเป็นตาย้านแท้บาดนี่ เฮาเฮ็ดเทื่ออ้ายดีเมือค่ะ ก็เขาตีมือดอกเดียว เฮาเฮ็ดเทื่ออ้ายดีเมือ มานะ ไปมาแบะกะกล้องนะ เป่าแบะนี่กะหนัวมันน่ะ ก็ให้บ่คือแบะกะหนัวเจ็บนะ แบะกะหนัว แบะกะหนัวเจ็บเพื่อ 3 โมง ตะเบ้าหุ่นนะ ตะเบ้าหุ่น โต แต่ตะเบ้าหุ่นโดะ มาตะเบ้าหุ่นก็สกอยนี่เท่ากัน แบะโดะไตตัวยาวนี่ เดี๋ยวชื่อไม่ตีเลย ตลาดเลย คือตลอด เอามือแปะใส่หน้าอกเลย โอเค ท่านพี่น้องไงก็มีแต่ว่าทางบ่าวตูนขอตัวจบคลิปปิดคลิปก่อนเนาะ เดี๋ยวเมือก็สิเมือพร้อมกันล่ะบัดนี้ คำว่าเมือก็พร้อม แต่ว่าสิเดินทางช่วงแดดอ่อนๆ พุ้นน่ะน้อง แต่ว่าตอนเว้นช่วงเที่ยงๆ นี่บ่ไหว มันฮ้อนโพด มันทั้งคนทั้งรถนั่นแหละ รอให้แดดอ่อนๆ ก่อนจั่งว่ากันอีกเทื่อนึงเนาะ ไป ซั่นบัดนี้อยู่ดีมีแฮงเลย ขอบคุณ ขอบคุณหลายๆ เด้อพี่น้องเด้อเนาะ ล่ำลาแหละ ทางบ่าวตูนก็ได้เนาะ สำบายดีเด้อ สำบายดีเตียงเอ้ย สำบายดีตู้ สำบายดี มาแต่กินน้ำเพิ่นละบาดนี่ อันน่ะเบิ่งก็เอาอยู่อันหน้าเบิ่ง หน้าเบิ่ง ช่วยอันไอ้อะ มันเนี่ยก็มุ่ยเทิมอัน น่ะกูเทิมอันไอ้อะ อันนั้นเบิ่งเอาเดียวอัน กะเดียวอันไอ้ มีหยัง ยา ยาหยังตู้ ยา ยาเนี่ยเป็นไข้มันดีนะ ก็อันตราย ให้ไผน่ะ ยาคู่สกีนั่น ยาเป็นสกีคอ อย่าให้คู่มันกิน อ๋อ ไปเปิดเฮามาหวดนี่ ถือออกถือวางกับประกันนั่นเอง เออ เอาให้ลูกชายติดตัวเมือ บ่ เราอย่าให้หมู่เรา อย่าให้หมู่เรา หมู่ไผหมู่ หมู่หมอนี่ โอ้ เออ โอเค โอเค เสร็จเนาะ เอา พี่น้องก็อยู่ดีมีแฮง พี่น้องสำบายดีเด้อ